반갑습니다. お会いできて嬉しいです。 오늘 만남이 하나님의 섭리 속에 이루어진 줄 믿습니다. 今日このように出会ったのは神様の導きの中であったことを信じます。 한 부인이 점심 식사 즈음에 세 분의 노인이 집 앞을 통과합니다. ある夫人が昼食の食事の前ですけれども、3人の方がその家の前を歩いていったんです。 그녀는 세 노인을 집에 초청해서 잠시 시장길을 메우고 가시라고 집 안으로 초청을 했습니다. その夫人は3人のそのうちの前を歩いているお年寄りの方々を自分のうちにぜひ入ってください。それでこの食事して続けていてくださいとお願いしたんです。 그러면서 이 노인이 소개하기를 이분은 성공이라는 사람이고 이분은 재물이라는 사람이고 나는 선이라는 사람인데 우리 셋 중에 한 사람만 초청을 해주세요. その時老人の方々がこの夫人に、この方はこの成功、もう一人の方はこの 성공 재물. このお金ですね。もう一人の方はジェンオのジェンですけれども、この3人の中で1人だけもてなしてくださいとお願いしたんです。 아 그냥 세 분 다 들어오셔서 잠시 식사하고 가세요. 그렇게 정했습니다. この夫人は3人みんなうちに入って食事していてください。3人みんな招待したんだけど、3人がそのように答えたんです。 이 노인은 그래도 고집을 핍니다. 우리 셋은 한꺼번에 못 들어가니 집에 들어가서 남편하고 의논해가지고 한 사람만 청해주세요. またこの3人の年寄りは自分たちの意思を続けて維持するんですね。この成功、富、またジェン、私たち3人は一緒に入ることができないから、あなたの主人と相談して3人の中で1人だけ招いてください。また話したんです。 할 수 없이 남편하고 성공을 청할까 재물을 청할까 선한 사람을 청할까 의논하다가 그래도 착한 사람 청하자 하고 선한 사람만 들어오세요 그랬습니다. それで主人と相談して、この成功、また富、また良い人、ジェンですね。その人の中で誰を招くか主人と話し合いをしたんだけど、やっぱりその3人の中ではジェンを行っている人が一番いいですね。そういうことでジェンを選びました。 그러면 선한 사람만 들어오세요. 그렇게 청했더니 성공도 재물도 따라 들어오는 거예요. 아니 한 사람만 청하라고 그래서 한 사람만 청했는데 왜 세 사람이 다 옵니까? 그러니까 선한 사람이 들어가면 재물과 성공은 자연적으로 따라가는 겁니다. それでこのジェンだけ入るようにしたんですけれども、3人みんながまたついてくるんですね。それで1人だけ選びなさいって1人選んだのになぜ成功も富もついてくるんですか言ったら、ジェンが行くところには富もこの成功もついてくるから3人が入りましたと彼らは答えたんです。 이것은 지금도 유대인들의 세계에서 내려오는 전설입니다. 사람이 선하면 성공과 재물은 저절로 따라온다는 것입니다. この話はユダヤ人たちが昔から今も大切にしていることわざですね。その通りに私たちが善を忠実に行っていけば成功も富もついてくる、そういうものです。 바나바는 착한 사람이고 성령과 믿음이 충만한 자라. 이에 큰 무리가 주께로 더하더라 그랬습니다. 聖書を見ればパルナバは良い人で聖霊に満たされていたので
彼が行くところに多くの人々がいつもついてきたと教えているのです。 성령 충만 또 믿음 귀해요. 그러나 그 앞서서 사람이 착해야 됩니다. 私たちは聖霊に満たされることも大きな信仰も大切ですけれども、その前に良いこの性質を持つことが大切です。 제가 나온 신학교의 표어가 목사 되기 전에 한 인간이 되라는 표어가 있습니다. 私が卒業した進学校の法語の中で一つは、牧師になる前に良い人間になりなさい、そういうことが書いてあります。 인간이 되지 못한 사람이 목사가 되면 완전히 교회는 무너집니다. 良い人間にならない人が牧師になってしまったら、その教会は大変になってしまいます。 무엇보다도 참다운 인간이 되기 위해서는 마음이 착해야 됩니다. 何よりも良い人間になるためには、私たちの心の姿勢が大切です。 인간의 마음에는 아침 저녁으로 변하는데 그 이유는 마음의 주인이 내 자신이기 때문에 그렇습니다. 人間の心は朝夜に時々変わりますね。その理由は自分が自分の心の主人になっているからです。 사도 바울은 내가 그리스도와 함께 십자가에 못 박혔나니 그런즉 이제는 내가 죽고 내 안에 그리스도가 살았다고 고백하면서 내가 이제 사는 것은 나를 위해 사는 것이 아니고 주님을 위해 산다고 말씀합니다. 使徒パウロは、私はキリストと共に十字架につけられて死に、またキリストのよみがえりと共に私は生きている。今私が生きているのはキリストにあって生きている。そういうことを告白したのです。 그리스도 안에서는 새로운 피조물이라고 그랬습니다. またキリストにあって私たちは新しい被造物であると教えています。 마치 강물이 흘러 바다에 들어갈 때는 강물은 존재가 없어지고 다 바닷물로 변해서 짠물이 됩니다. 例えば川の水が海のところに入ってしまったら、川の水の色は全部なくなってしまうんです。全部に海の水に変えて、このしょっぱくなってしまうのです。 여러분은 그리스도 안에서 새로운 피조물입니다. 皆様はイエス・キリストにあって新しく作られた被造物です。 아멘. アーメンですか？ 아멘 왜 이렇게 적어요? アーメンが小さいですね。 여러분 새로운 피조물 아닙니까? 皆さん新しい被造物でしょ？ 네. 사도 바울은 우리를 향해서 너희 안에 예수 그리스도의 마음을 품으라고 했습니다. 使徒パウロは私たちに向かって、あなた方のうちにイエス・キリストの心を抱いなさいと教えてくださったんです。 이 마음을 품으라는 말은 생각하라, 따라가라 그런 뜻입니다. 心を抱く、そういうことは考えなさい、ついていきなさい、その意味があります。 미국에서 가장 영향력 있는 사람 25명을 타임지에서 선정한 적이 있습니다. アメリカのタイムズという雑誌の会社で、一番社会に影響力を与える人25人を選んで発表したことがあります。 그 중에 한 사람 스티븐 코비 박사를 소개하려고 합니다. その中で一人、スティーブン・コービー博士のことを紹介したいと思います。 이분은 국제적으로 잘 알려진 리더십의 권위자고 가정 문제의 전문가고 유명한 저술가입니다. この方はこの世界的に有名なこの家庭の問題のこのことを解決するこの専門家であるし、また素晴らしい本を書くその人でもあります。 이분은 90대 10이라는 원리를 발표했습니다. この方は90対
90体と10という原理を発表した人でもあります。 우리가 살아가는 동안에 우리에게 당하는 모든 일들은 10%고 그 사건에 대한 우리의 감정 그것은 90%라고 그랬습니다. 私たちが生きている時さまざまな問題に合うんですけれども、それは 10%、 90%はその周りの感情的なことだと教えてくれたんです。 우리가 할 수 없는 것이 10%입니다. 예를 든다면 비행기가 연착해서 커넥션을 놓쳤다는 거 이거는 10%고 그 다음에 그 놓친 거에 대한 반응이 90%입니다. 例えば私たちでどうすることもできないことがありますね。例えば飛行機がディレイする、そういうことは私たちの力ではどうすることもできないです。それは 10% ですけれども、遅くなったことに対して感情的な動きが 90% になる、そういうことです。 우리가 사회생활이나 가정생활, 교회 안에서 누군가가 여러분을 향하여 비난하고 욕하고 아주 거짓말을 할 수가 있습니다. 例えば私たちが社会生活の中で、家庭生活の中で、教会生活の中で他の人が皆様に対して非難する、そういうケースがあると思います。 그거는 여러분들이 어떻게 통제할 수 없는 입이 그 사람의 입이니까 어떻게 우리가 할 수 없어요. 그러나 90%는 우리가 상대의 그 욕이라든가 비난을 어떻게 이해하고 받아들이냐는 것은 90%라는 거예요. その相手が勝手に他の人を非難することは私たちはどうすることもできないんですよ。それが 10% ですね。その言葉を聞いて私たちがどのように考え、どのように反応するか、それが 90%になる、そういう意味です。 우리가 신학교 다닐 때 목사님 한 분이 오셔서 여러분들이 졸업을 하고 앞으로 평생을 목회할 때인데 별의별 사람을 다 만날 것이다. 私が進学校で学んでいる時、ある先生が進学校に訪ねて次のように話しました。あなた方がこれから卒業されたら教会に行って牧会する時、いろんな人々に必ず会うようになりますよ。 여러분들이 그 사람들의 이야기에 대해서 일일이 신경을 쓰면 목회를 못한다. 皆様が一人一人が話してくださるその言葉ばっかり神経使ったら牧会できないよ。 그냥 기차는 달려가는데 개가 짖어요. 그러니까 개가 짖는다고 기차가 스탑하냐? 그냥 달려가는 것처럼 누가 뭐라고 그래도 소신껏 목회를 하라고 이야기했습니다. その先生はこの電車が走る時、犬が一生懸命吠えてもこの電車をそのまま走っていくんですね。それと同じように牧会する時、いろんな人がいろんな言葉を持ってきてもその一人一人の言葉に反応すれば牧会できないから、そのことがあっても目指して忠実に歩むことが大切ですよ。 누군가가 여러분들 향해서 욕을 하고 비난을 하고 아주 나쁘게 행동할 때 그것을 스펀지처럼 받아들여 가지고 고민하고 스트레스를 받을 것인가. 例えば他の人々が皆様に対して非難する、また悪口を言うんですね。そのことを聞いた時いつもその言葉に対する反応すべきなのか、じゃなかったらスポンジのようにその言葉を吸収して反応しないで生きるのか、そういうことです。 오늘처럼 비가 오는데 이 빗물이 창을 칩니다. 그러면 그 빗물은 창을 통해서 흘러내리는 겁니다. 今日のように雨が降るとき、またこの雨が窓にこの方にぶつかるんですね。その雨の水は全部下のに流れていくようになります。 여러분들이 받느냐, 그래서 스트레스를 받는가, 아니면 그냥 흘려버리고 잊어버리냐, 그건 여러분들이 할 일입니다. 皆様がその攻撃されたりするとき、そのことでストレス受ける
そういうことなのかじゃなかったらそんなことを気にしないでそのまま流していくようにするのか、これが私たちがこのどう心を持つかの問題になります。 제가 사는 필라델피아는 그 시내가 흑인들이 많습니다. 私が今住んでいるフィラデルフィアの場合はアフリカの人が多いです。 제가 자동차를 타고 스탑 사인에 서 있는데 흑인 아이 5명이 나를 보더니 동양 사람이니까 계란을 가지고 내 자동차 문 앞에 이 자동차 앞에다 던졌습니다. 私がこの運転していた時、信号待ちの時待っていましたけれども、隣にこのアフリカの人5人が乗って私がドイツ人であることを分かったので、私の車にこの向かってこの生卵をそのまま投げたんです。 이제 그건 어떻게 할 수가 없어요. 그 사람들이 한 거니까, 그 아이들이 한 거니까 그건 10%예요. 이제 내가 어떻게 반응하느냐, 이것은 90%예요. 彼らがもうすでに卵を私の車のに投げたんですね。それは私がどうすることもできないんです。しかしそのことに対して私がどのように反応するか、それが 90%、 彼が投げたことは 10% になることです。 나도 참 속이 상했어요. 그래서 경찰을 부를까, 아니면 나가서 그 아이들에게 항의를 할까 망설이다가 아예 그냥 집으로 가자. その時私も心の中にちょっと腹が立ったんですね。それで警察に連絡するか、じゃなかったら降りてから彼らに一言語るか、そういうことですけれども、まあ家に帰る、そういうことで反応しないで家に帰りました。 그 계란이 말이에요. 이 자동차 안에 이렇게 깨졌을 때 그거 닦으려니까 굉장히 힘들어요. この卵を投げたんですね。この車のガラスの方にその卵のいろんなこうものがあるんですけれども、簡単になくならないんです。洗う時にも 잘 이해가 안 되면 한번 해보세요. この簡単にきれいにならない、そういうことをよく理解できなければ、皆さん車に卵を投げて一回テストしてみてください。 우리가 어떠한 상황과 어떠한 사건이 있을 때 중요한 것은 여러분이 마음의 결정이 중요합니다. 私たちがいろんな状況の中でいろんな出来事がある時、大切なことは私たちの心がどう反応するか、これが大切です。 왜 우리가 살면서 후회를 합니까? 이유는 자기 마음을 다스리지 못해서 그렇습니다. 私たちが生活しながら時々後悔する場合がありますね。その理由は自分の心を自分が収めることがよくできなかったからです。 자기 마음을 다스리는 자는 성을 빼앗는 용사보다 낫다고 그랬습니다. 自分の心を抑えることができる人はこの戦争で勝利したより勝ると信玄は教えているのです。 한 사람이 어떻게 성을 점령하겠습니까? 그러나 그것보다 더 어려운 것은 자기 마음을 다스리는 거라고 성경은 말씀합니다. 一人の兵士が敵のこの城のところに入って処理することはとても難しいです。それよりもっと難しいことが自分が自分の心を抑えることだと教えているのです。 여러분은 여러분을 향해서 누군가가 악한 말을 하고 또 자존심을 상하게 하고 욕하고 이렇게 할 때에 그거는 10%입니다. 皆さん、ある人が皆様に対して非難したり悪口したり、この人格的に無視する、そういうことがあるんですね。そのことはいつでも 10%に過ぎないんです。 여러분들이 맞대응할 수 있고 대항해서 화도 낼 수 있고 싸울 수도 있습니다. その時皆様がそのままその通りにこの反撃することもできるんですね。また戦うこともできるです。 성경에 시편 141편 3절에 보면은 여호와여 내 입에 파수꾼을 세우시고 내 입술의 문을 지켜달라고 기도했습니다. 箴言の141節のところを見ればめっちゃり죠. 141편 3절.
3節です。主よ、私の口に御りを置き、私の唇の戸を守ってくださいと詩人は祈ったのです。 제가 목회를 35년을 하고 은퇴를 했습니다. 私は35年間牧会をして引退したんです。 제일 기도 많이 한 것 중에 하나가 하나님 내 입술에 파수꾼을 세워달라고 기도했습니다. 私が一番たくさん祈ったのは、神様、私の口にこの御りを立ててください。それが一番たくさん捧げた祈りです。 나는 보지도 않았고 듣지도 않았고 가지지도 않았는데 나가 가졌다고 그렇게 얘기할 때 나는 어떻게 하게 됐습니까? 가서 따질 수 있어요. 또 누가 그랬냐고 말할 수도 있어요. 그러나 저는 하나님이 하시니까 주여 내 입술에 파수꾼을 세워서 말하지 않게 해달라고 기도했습니다. ある人が私に対して先生がこういうことを言ったとかね、こう言ったことがないのにそういう噂がこう広がっていくんですね。その時私が誰がこの言葉を最初に話したのか徹底的に調べてこの犯人を探すこともできるんだけど、私はそういうことはたくさんあったんだけど一回も反応しないで、その度に主よ、私の口に御りを置いて私の口を守ってくださいと言って反応しなかったんです。 우리의 마음이 참으로 중요합니다. 私たちの心は本当に大切なことです。 마음에 따라서 행복할 수 있고 불행할 수 있습니다. 心をどう持つかによって幸福を感じる時も不幸を感じることもあるのです。 우리의 마음이 바다처럼 넓기 때문에 그리고 하늘처럼 높기 때문에 가득히 채울 수가 없습니다. 私たちの心が空のように広い、またこの海のように広い、そういうことですから、心に必要なものをすべて満たすことは私たちは無理です。 그래서 우리는 만족할 수가 없습니다. ですから私たちは 100% 満足することは無理です。 돈을 많이 번 사람은 그만하면 되는데 만족할 수가 없어서 더 많이 벌다가 결국 범죄하고 망하는 일들을 우리가 종종 봅니다. 金持ちの人がお金たくさん持っているにもかかわらずもっと儲けたい、そういうことで最後的には罪を犯してしまう、そういうケースを私たちは時々見ています。 중국의 류환이라는 회장이 돈을 엄청나게 벌었습니다. 그 돈 액수를 제가 얘기하려고 하면은 그게 일본 돈으로 환산하려면 목사님이 힘들어서 하여간 엄청나게 돈이 많다는 것만 말씀드립니다. この中国の劉範という会長さんがおりましたけれども、その会長さんはもうお金があり余って数えることができないんです。私がそのお金のことをおいくらであるそのことを説明したら通訳の박先生が計算ができないからその話はしません。 그래서 이 사람은 돈을 더 많이 벌기 위해서 깡패를 동원해 가지고 사람을 죽이기도 하고 여러 사람을 해쳤습니다. この方はお金が有り余っているにもかかわらずもっと儲けるためにこの役者でしょうか、そういう人までもこの用いてある方を殺したりその罪を犯したのです。 이분이 2014년 5월에 사형을 집행을 당하면서 마지막 할 말이 없느냐고 물었습니다. この方が2014年5月に死刑されたんですけれども、最後に私たちに話したいことがありませんかと質問したんです。 내가 다시 태어나면 마지막 하는 말이에요. 내가 다시 태어나면 작은 가게를 운영하면서 가족과 함께 자족하면서 행복하게 살고 싶다. 最後に彼は私がもう一回生まれることができれば小さいお店を経営しながら家族と共に幸福な生活をしたい、そのことを残したんです。 바람에 귀를 기울이듯이고 또 물처럼 그렇게 자연적으로 흘러가면서 살고 싶다. 인생은 잠깐이다. 후회하는 말을
마지막 남겼습니다. また彼が続けて風のように水がこのいつも下のに流れるようにそのように私は静かにこの生活したいそのことを最後に残したんです 저는 우리나라 한국에 참 아쉬운 것이 대통령을 한 다음에는 대부분 감옥에 갑니다. 私は韓国の政治を見るたびにいつも苦しいことがありますけれども大統領終わったらみんな行くこそが刑務所です 그 이명박이라는 이 대통령이 된 사람이 처음에는 한직에 있었어요. 아무 직업도 없이 필라델피아를 방문해서 한 주일 동안 같이 지냈습니다. 韓国のイレメンバー前の大統領ですねその人が何のこの職業から全部離れて無職の時フィラデルフィアに訪ねてきたので1週間私は彼と共に生活したことがあるんです 같이 밥도 먹고 一緒に食事をしました 세상 돌아가는 얘기도 했습니다. この世のいろんな動きについて共に話したことがあります 내가 볼 때 이분이 신앙도 좋고 이분이 대통령이 되면 우리나라가 경제가 좋아지겠구나 그렇게 생각했어요. 私はその方が信仰も持っているしこのような方が大統領になれば韓国の経済は豊かになるだろうと思ったんです 그래서 장로님이 대통령이 돼야 됩니다. ちょっと昔のことですけれども私は彼にその長老ですね教会の長老さんあなたが韓国の大統領にぜひなってくださいと私が話したんです 아우 나는 자격이 없습니다. 난 못합니다 그래요. その時は私は資格ありませんできませんと彼は答えたのです 그래서 내가 강제적으로 앉으라 그러고 놓고서 하나님 이 사람을 한국의 대통령으로 만들어 달라고 기도했습니다. 彼はできません言ったんだけどここに座りなさい言って私が肩に手を置いても強制的にこの方がいつかは韓国の大統領になりますように助けてくださいと祈ったんです 얼마 있더니 서울시장이 됐습니다. その後何年後ソウルの市長になったんです 얼마 있더니 대통령이 됐습니다. また何年後韓国の大統領になったんです 얼마 있더니 감옥에 가 있습니다. またちょっと何年過ぎたら牢屋の方に今入っているんです 제가 얼마나 후회했는지 몰라요. 私は本当に彼にその祈ったことを本当に後悔したんです 지금도 마음이 아파요. 今も心が痛みます 요즘 애들은요 장래 뭐가 될 거냐 물으면 우리 시대는 나도 그랬어요. 대통령이 되겠다는 말을 많이 했는데 요즘 애들은 그렇지 않아요. 私たちが子供の頃はあなたは大きくなったら何になりたい言ったら多くの子供たちが大統領になりたいそういう子供結構いたんだけど最近の子供たちにそういう質問したら大統領になりますそういう人ほとんどいないんです 왜냐하면 애들도 알아요. 대통령 다음에는 감옥에 가는 거. なぜなら韓国の子供たちは大統領の後は待っているのは牢屋であることを知っているから子供たちも答えないんです 나는 윤석열 대통령쯤은 감옥에 안 갈 줄 알았어요. 私は前回ユン・ソギョル大統領の場合は絶対牢屋に行かないと思ったんです 하여간 모두 다 가요. 終わったらみんな行くんです 여러분, 여러분의 남편이 대통령이 안 된 것만도 감사해야 돼요. 皆さん皆様の主人が大統領になってないことだけでも感謝してください 아멘. アーメン 아멘. アーメン 지금 얼마나 그 대통령의 윤석열 대통령의 아내도 괴로울 거예요. 今ユン大統領の奥様もとっても辛いと思います 마음은 늙지도 않아요. 私たちの心は老いになることもありません 항상 젊은이처럼 생각해요. 心はいつも若い人のようにこう動いているんです 그 자기가 젊은이처럼 생각하다가 결국 힘써 일하도 뭘 하다가 쓰러지고 결국 이 몸을 불편하게 만든 사람들이 있습니다. このお年寄りになったんですけれども心はいつも青年のような働きをしているからこの錯覚して一生懸命無理して突然倒れるそういう方がたくさんおります 육신은 병이 들어도 마음은 병이 안 들기 때문에 섭섭한 게 많아요.
この肉体は病気になる場合もありますけれども、心は本当にこの肉体的な病気はないので、小さいことで辛くなることがたくさんあります。 나이와 함께 마음도 늙어간다면 문제가 없을 것입니다. 年とともにこの肉体のように心も老いに行けば問題ないんです。 자족하는 마음이 있으면 경건에 큰 이익이라고 그랬습니다. この小さいことで満足する心であれば、敬虔な生活に大きなプラスになることを教えているんです。 나는 여러분의 형편을 모릅니다. 私は皆様の状況をよく分かりません。 그러나 지금 오늘 내가 가진 현 이 물질 또 내가 있는 위치에서 감사할 수 있다면 여러분은 행복한 사람이에요. しかし皆様が置かれている環境の中で、このさまざまなことがあったにもかかわらず、小さいことで感謝できる人であれば、皆様は幸福な人です。 우리는 경건하게 살아야 되는데, 경건이라는 말은 헬라어로 그 누구를 닮아간다는 뜻입니다. 私たちは敬虔に生きる必要がありますけれども、敬虔に生きるそういうギリシャ語の場合は誰に似るものになる、その意味があるんです。 여러분은 주님을 닮아가시길 바랍니다. 皆様は主に似るものになってください。 우리 스스로는 절대 경건하거나 의로워질 수가 없습니다. 自分の力で私たちが敬虔に生きること、正しく生きることは絶対できないのです。 만물보다 제일 더러운 것이 우리 인간의 마음이라고 그랬습니다. 聖書はこの万物より一番汚れているものが私たちの心であると教えているのです。 그래서 우리 스스로가 거룩해지고 의로워진다는 자체가 어거스틴은 죄라고 그랬습니다. アウグスティヌスは自分の力で敬虔に生きることができる、清く生きることができる、正しく生きることができる、そのように考える時代が罪であると話したのです。 이제 여러분들이 지금 살고 있는 현실을 바라볼 때에 왜 이렇게 세상이 악해지나? 저희가 미국에 살면서도 보면 사람들이 인간 되는 것을 포기한 사람들이 많아요. 私たちが今社会生活しておりますけれども、本当にこの社会を見ながら、このなぜこんなことが起きるだろうか、そういうことを感じる時はありますね。ある人はこの流れを見て、自分が人間に続けて成長していくことをギブアップする、放棄する人もいるのです。 사람들의 마음이 악해져 가지고 옛날에는 괴롭고 힘들면 혼자 자살을 했어요. 그러나 요즘 보면 미국에서 살다 보면 혼자 안 죽어요. 누군가를 죽이고 자기도 죽겠다는 거예요. 以前の場合は辛いことがあったら自分一人で自殺して終わったんだけど、最近はアメリカ見れば自分一人じゃなくて他の人をたくさん殺して自分も自殺する、そういうパターンがどんどん増えているんです。 미국에는 총이 많아 가지고 요 한 달 사이에도 한국 사람들, 미국에 사는 한국 사람들, 어떤 분은 아주 큰 집에 1,500만 달러, 그것도 또 계산할 필요 없어요. 하여튼 그 큰 집에 살면서 가족을 죽이고 자기도 자살했어요. アメリカのある韓国の人は大きな家で住む人ですね。そのお金がこの1500万ドルありましたけれども、自分の家族を全部殺して自分も自殺したケースが最近あったんです。 이제 우리는 우리의 마음이 회복돼야 돼요. 今私たちは何よりも心が回復されなければならないのです。 여러분의 마음이 회복돼야 돼요. 私たちの心が回復されなければならないんです。 이 모습 가지고는 안 돼요. 今までの姿では良くないと思います。 보는 것이 죄고 듣는 것이 죄고 온통 죄 아래 살아요. 見るものが罪、また聞くものが罪、もう罪が溢れているこの世の中で私たちが生きているのです。 이제 중요한 것은 내가 죽고 내 안에 그리스도가 살아서 그리스도가 여러분의 마음을 지배해야 돼요. 大切なことは、私がキリストと共に十字架につけられて死に、よみがえりとともによみがえられて、キリストが私の心の主人にならなければいけないのです。 아멘. アメン。 아멘. アメン。 성령이 역사로 너희 속사람이
강건해지기를 원한다고 그랬습니다. 使徒パウロは聖霊の働きによってあなた方の内なる人が強くなりますように祈ったのです。 베드로는 작은 계집아이 앞에서도 3번 모른다고 주님을 부인까지 하고 저주까지 하면서 모른다고 그랬습니다. ペテロの場合はこの若い女の方にもその前でもイエス様のことを知らないと否定したんです。また呪ったのです。 그런데 이 베드로가 그 성전뜰에서 아주 무섭고 어마어마한 장로들과 공회원들 앞에서 이 병자가 이렇게 치료받는 것은 너희들이 죽인 예수 그리스도의 능력으로 병자를 치료했다는 거예요. ペテロはこの神殿のこの入り口のところでユダヤの指導者たちの前でこの病を持っている人が癒されたのはあなた方が殺したイエス・キリストの皆の力によって今元気になっている、そういうことを恐れないで語ったのです。 똑같은 사람은 똑같아요. 계집아이 앞에서도 밤에 무서워가지고 예수님을 모른다고 하던 사람이 대낮에 그것도 말 한마디 하면 잡혀가는데 그 광장에서 담대하게 외칠 수 있는 것은 비결이 뭐예요? 그 베드로의 마음을 누가 지배했느냐가 중요해요. 同じペテロです。若い女の前でイエス様を否定し呪ったそのペテロがこの神殿の前でユダヤの指導者たちの前であなた方が殺したイエス・キリストがこの人を癒してあげた、同じペテロがそのことを語ったんですね。その時ペテロの心を誰が支配していたのかによってそのように謝があるのです。 오늘 본문 17절 말씀 보면 믿음으로 말미암아 그리스도께서 너희 마음에 계시게 하옵시고. 今日の御言葉17節のところを見れば、信仰によってあなた方の心の内にキリストを住まわせてくださいますようにと祈ったんです。 이 거하신다, 계신다는 말은 모르겠어요. 한국말은 하나밖에 없어요. 그런데 헬라어는 2가지 뜻이 있어요. 하나는 임시로 거하는 것과 영구히 거하는 것이에요. ここに住まわせるその言葉はこのギリシャ語では2つの意味がありますけれども、一つは臨時的にこの住むことと、もう一つは永久的に住む、その意味があります。 여러분은 이 땅에서 영구히 거하십니다. 이 땅에서 영구히 거하시는 거예요. 거한다. 皆様はこの地上で今この永久的に今住むことができるんでしょうか。 우리는 내일이면 떠납니다. 私たちは明日アメリカに帰ります。 우리는 임시로 여기 거합니다. 私たちはここで臨時的に札幌で何日間今滞在しております。 그리스도의 영이 성령께서 영구히 여러분 마음에 계셔야 돼요. このキリストが皆様の心に一時的じゃなくて永久に住むことが大切です。 아멘 한 사람만 복 받으세요. アーメン言った人は必ず祝されるでしょう。 여러분들이 날마다 기도할 제목이 뭐냐? 주여 주의 영이 나를 떠나지 마옵소서. 皆様が毎日祈らなければならない祈りの課題の中で一つは、主よあなたの霊が私から離れないでいつも共に住んでください。 사울 왕도 성령이 거하실 때는 겸손하고 정말 왕이 되는 것 자체도 너무 자신 자격이 없다고 그랬는데 그가 형통해지고 교만해질 때 하나님의 신이 떠나니까 대신 악신이 들어왔어요. サウル王のことを本当に彼が聖霊の働きがあった時にはこの本当にいつも謙遜でありました。自分は王になる資格がない、そのようにしたんですけれども、王になった時神の霊が彼の心から離れた時傲慢になってしまったことを私たちはよく知っております。 우리 한국에 목사님들이 많이 계시는데 여러분들이
누가 제일 나쁜 목사입니까? 저에게 묻는다면 홍택기 목사님이라고 얘기하고 싶어요. 韓国に牧師がたくさんおりますけれども、誰かが韓国の牧師の中で一番悪い牧師は誰でしょうか。誰かが私に質問したら、私は本的牧師が一番悪い牧師です答えたいんです。 이분이 장로교 총회장 할 때 일본 이 우리가 강점기 때 총회장으로서 우리는 신사에게 절을 하고 예배를 드리자 이렇게 결의를 했습니다. その本的牧師がこの日本が韓国を支配する時、長老教会のこの総会の総会長でした。その方が神社参拝はこの偶像崇拝ではないからみんなしましょう、そのことを可決した時の総会長です。 그 이전까지는 일본 군인이 자기 법으로 신사에게 절을 하게 했는데 그 이유는 장로교 법으로 신사에게 절을 하게 됐습니다. その時までは日本の法律に従って神社の前でこの参拝するようにしたんだけど、本的総会長がキリスト教の総会の中で公でこの決めたので、この長老教会の法律によって神社参拝するようにこうなってしまったんです。 그러면 누가 제일 훌륭한 목사입니까? 묻는다면 홍택기 목사입니다. また私はその中でも韓国の牧師の中で一番いい牧師は誰ですか。また私に質問したら、私はにもかかわらず本的牧師です。また答えたいんです。 조금 전에는 뭐 제일 나쁜 목사가 홍택기 목사라더니 지금 또 방금 제일 좋은 목사님이 홍택기 목사다. 이해가 안 됩니다. 私がちょっと前には一番悪い牧師が本的牧師、また今は一番良い牧師が本的牧師、そのように説明したんだけど皆さん理解できないんですね。 이북에 김일성이가 들어왔어요. 그래가지고 홍택기 목사를 찾아왔어요. 과거에 일본을 도와줬기 때문에 나를 좀 도와달라 이렇게 부탁을 했습니다. この北朝鮮の金日成がこの戦争があったんで、その時本的のところに来て、この日本が過去あなたを助けてくれたんですね。私を助けてくださって日本が私たちを助けるようにあなたがちょっと話してくださいと言ったんです。 홍택기 목사는 내가 한 번 실수했지 다시는 실수 안 한다 하면서 순교를 했습니다. その時この本的牧師は一回私が失敗ですけれども二度と失敗することができません。そういうことでその北朝鮮の兵士によって殉教されたのです。 이 똑같은 목사님이 어떻게 이렇게 참 그 교회를 어지럽게 하고 그런 죄악의 결정을 내렸는데 어떻게 또 무엇이 순교까지 하면서 신앙을 지켰느냐. 同じ牧師がこの神社参拝するように空上の方に教会へ行くように一番悪いことをした時もあったにもかかわらず、同じ牧師が後になって命を捧げてもこれから主に従っていきたい、そのようになったんでしょうか。何が原因でしょうか。 답은 성령이 거하시느냐 성령이 거하시지 않느냐가 답입니다. 答えは聖霊が彼の心に共に住んでいるのかじゃないのかの問題です。 우리가 성령이 우리 마음을 지배하고 성령이 충만할 때는 하나님의 사랑을 아는데 그 높이와 그 넓이와 깊이와 길이가 어떠함을 알게 된다는 거예요. 私たちがキリストの霊、聖霊が私たちの心の主人になる時には神の愛の高さ、深さ、広さをよく分かるようになるようになっております。 여러분이 성령이 여러분 마음에 충만할 때 우리는 하나님께 감사하게 되고 우리 마음은 천국이 되고 행복이 되고 만족하게 살 수 있습니다. 聖霊が私たちの心に満たされる時、聖霊に満たされる時、私たちはいつも愛が満たされるようになります。感謝が満たされるようになります。またこの幸福に満たされるようになるのです。 여호와는 나의 목자시니 내가 부족함이 없습니다. 主は私の羊飼い、私は乏しいことがありません。
이 부족함이 없다는 말은 아무 소원이 없습니다. 그런 뜻입니다. この乏しいことがありません。その言葉の意味は、私はもうこれ以上願うことがありません。その意味です。 나는 여러분들이 다윗처럼 하나님 한 분으로 나는 아무 소원이 없습니다. 이렇게 산다면 진정 행복한 사람입니다. 皆様がダビデのように、私は神様一人だけ満足します。他のことはもう大丈夫です。そのように生きるようになれば、みんな幸せになると思います。 행복은 세상에서, 물질에서, 명예에서, 환경에서 찾지 마시기 바랍니다. 幸福をこの世から富からまた物質から探さないでください。 행복이 어디 있습니까? 幸福はどこにありますか？ 만족이 어디 있습니까? 満足はどこにありますか？ 어딜 가야 찾을 수 있습니까? どこに行ったら探すことができるんでしょうか？ 만족과 행복은 여러분의 마음 속에 있습니다. 満足と幸福は皆様の心の中にあるのです。 내 안에 만족이 없으면 세상에 만족이 없습니다. 私の中に満足がなければこの世にいても満足はないんです。 인식 차단이라는 심리학의 용어가 있습니다. 인식 차단. 認識遮断という心理学の用語があります。 그 상자에다가 가운데를 막고 한쪽은 해피, 아주 행복한 얼굴을 그리고 한쪽은 슬픈 얼굴을 그렸습니다. この箱の中で半分分けて、半分のところは笑顔、こちらは反対の顔は悲しい顔を描いたんです。 그래서 구멍을 내 가지고 사람들로 하여금 그 구멍을 들여다보는데 한 사람이 두 얼굴을 볼 수가 없다는 거예요. 들여다보는 사람이 행복한 사람이면 행복한 얼굴이 보이고 슬픈 사람이 보이면 슬픈 얼굴이 보인다는 거예요. これでこの穴の中でこの中の顔がどんな顔なのか見ることができるんだけど、両一緒に見ることができないんですね。見る人が高価なこの顔を見た人は顔が笑顔になるんですけども、悲しい顔を見た人はその人の顔も悲しくなる、そういうことです。 그래서 이 길소 교수는 환경이 중요한 것이 아니고 돈이 중요한 것이 아니고 마음이 중요하다는, 내 마음이 슬프면 다 슬프고 내 마음이 행복하면 다 행복하다는 거예요. そのことを発表した心理学者は、この幸福というのは環境ではなくてお金ではなくて、自分の心がどのように動くかによって幸福か不幸かそのことを決めるようになるんだと教えてくれたんです。 사람들이 건강에 대한 관심이 많습니다. 人々が健康に対して関心が多いです。 건강하다면 무엇이든지 먹고 어디든지 갑니다. こう健康であればおいしいものをたくさん食べて行きたいところどこでも行くことができるかもしれません。 산에 등산하면 건강하다고 그래서 아주 요즘 사람들이 등산을 많이 합니다. 元気な人はこの特に山登りする人が多いです。 그런데 몸은 산에 있고 마음은 산 아래에 있습니다. しかし体は山の上に心は山の下にある人もいるんです。 건강은요, 우리 몸에 세균이 들어와서 우리 몸을 병들게 합니다. 健康というのは見えないバイラスが私たちの中に入ってこの病気になるようにする場合が多いです。 그 세균을 어떻게 죽이겠어요? 見えないバイラスを自分の力でどのように殺すことができるんでしょうか。 세균을 죽이는 것은 여러분의 마음이랍니다. このバイラスを殺すことができるのは皆様の心である。 내가 행복하고 내가 감사하고 내가 기뻐하면 병은 문제 없어요. 私が幸福であり感謝が満ち溢れる、喜びが満ち溢れる、そういう心の状況であれば病のことは問題ないんです。 벌써 이미 성경에는 마음이 즐거우면 양약이다, 치료가 된다, 히브리 말로. 그러니까 이미 오래전에 하나님께서 우리를 만드시고 우리가 건강하게 사는 비결을 말씀했는데 마음의 즐거움은 치료가 되고 양약이 된다고
잠언 17장 22절에서 말씀을 했습니다. 信玄17の21節のところを見れば、心の喜びがこの一番良い薬であることを、それが喜びであることを教えてくださったんです。 여러분 즐겁게 사십시오. 皆さんいつも楽しく生活してください。 아멘 한 사람만 복 받으세요. 양옆 사람에게 즐겁게 삽시다. じゃあ隣の方に楽しく生活しましょう。挨拶しましょう。楽しく生活しましょ 영국에서 그 런던이 남쪽이라면 에딘버러는 북쪽인데 남쪽에서부터 북쪽까지 가장 빨리 가는 방법이 뭐냐 이거를 광고 회사가 큰 상품을 걸고 영국 시민들에게 광고를 했습니다. う。この英国のことですけれども、このロンドンはちょっと南側ですね。エデンバラは北側ですけれども、英国のあるこの広告会社がこうお知らせしたんですね。ロンドンからエデンバラ行く一番早いこのコースは何でしょうか。それで当たった人に大きなこの賞をあげる、そういうことがあったんです。 제일 빨리 가는 거 당첨한 사람이었어요. 뭐냐? 무슨 얘기를 했느냐? 사랑하는 사람과 함께 걷는 것이 가장 빨리 가는 곳이라고 그랬습니다. ある方は愛する人と一緒に行くことが一番早道です。そのように答えたんです。 여러분 주님 사랑하시기 바랍니다. 皆さん、主を心から愛してください。 주님은 여러분을 결코 실망시키지 않습니다. 主は皆様に失望させることは決してありません。 우리의 남은 생에는 주님과 함께 사시길 바랍니다. 残されている生涯は主と共に歩んでいきましょ 몇 사람만 아멘하고 나머지는 안 합니다. う。 주님과 何人だ 함께 けアーメン言ってほとんどの人アーメン言ってない感じですね。 주님과 함께 사시겠습니까? 主と共に歩んでいきたいんですか。 아멘. アーメン。 주님과 함께 남은 생애를 사시는 행복한 사람이 되기를 주님의 이름으로 축복합니다. 主と共に残されている生涯を歩むことができるように主の名によって祝福します。 기도하겠습니다. お祈りします。 하나님 아버지 감사합니다. 父なる神様感謝します。 우리 사랑하는 성도들 하나님이 축복해 주시기를 원합니다. 愛する兄弟姉妹一人一人を神様祝福してください。 이 성서 교회 안에 들어오는 사람들이 다 구원을 받게 해 주옵소서. この聖書教会に入るすべての人が救いの恵みをいただくことができますように。 주님이 나가면서 꼴을 얻으리라고 하신 것처럼 이제 예배를 드리고 각자 집으로 돌아갈 때 저들이 세상에 사는 동안에 필요한 있어야 될 것 하나님이 허락해 주옵소서. 礼拝が終わってそれぞれの家に社会に帰りますけれども、社会生活の時必要なものを主が満たしてくださって主と共に歩むことができるように導いてください。 우리 목사님 그리고 사역하시는 모든 분들에게 성령 충만하게 하여 주시옵소서. パク先生をはじめこの教会で働いているすべてのしもべたちにいつも聖霊の満たしの恵みを与えてください。 주님 말씀하시기를 나라 평안히 가라 말씀하신 것처럼 오늘 예배드리고 돌아가는 저들에게 평강을 주시옵소서. イエス様が本当に癒された方に平安でありなさいと教えた通りに平安を持って帰ることができるように主の民を祝してください。 예수님의 이름으로 기도합니다. イエス様の皆によってお祈りします。アーメン。